인생은 나에게 술 한잔 사주지 않아도 겨울밤 막다른 골목 끝 포장마차에서 빈 호주머니를 털털 털어 나는 몇 번이나 인생에게 술을 사주었으나 인생은 나를 위해 단 한 번도 술 한잔 사주지 않았다 눈이 내리는 날에도 도련꽃 소리 없이 피었다 지는 날에도 그래도 나는 골목길이 좋다 서울 종로 피막골 같은 골목길보다 도시변들이 아직 개발되지 않은 블록담이 이어져 있는 산동네 의정부 수락산 및 천상병 시인의 집이 있던 그런 골목길이 좋다 단밑에 키 큰 해바라기가 서 있고 개똥이 하늘을 쳐다보다가 소나기에 온몸을 다 적시는 그런 골목길이 좋다 내 어릴 때 살던 신천동 좁은 골목길처럼 전봇대 하나 비스듬히 서 있고 길모퉁이의 낡은 구멍가게가 하나쯤 있으면 더 좋다 주인할머니가 고양이처럼 졸다가 부채를 붙이다가 어머니 병화는 좀 어떠시냐고 라면 몇 개 건네주는 그 가난의 손끝은 얼마나 소중한가 늦겠다고 어서 다녀오라고 너무 늦었다고 어서 오라고 안아주던 어머니의 그리운 손은 이제 보이지 않지만 그래도 나는 어느 술꾼이 노상 방류하고 지나가는 내 인생의 골목길이 좋다 바닥까지 가본 사람들은 말한다 결국 바닥은 보이지 않는다고 바닥은 보이지 않지만 그냥 바닥까지 걸어가는 것이라고 바닥까지 걸어가야만 다시 돌아올 수 있다고 바닥을 딛고 굳세게 일어선 사람들도 말한다 더 이상 바닥에 발이 닿지 않는다고 발이 닿지 않아도 그냥 바닥을 딛고 일어서는 것이라고 바닥에 바닥까지 갔다가 돌아온 사람들도 말한다 더 이상 바닥은 없다고 바닥은 없기 때문에 있는 것이라고 보이지 않기 때문에 보이는 것이라고 그냥 듣고 일어서는 것이라고 길이 끝나는 곳에서도 길이 있다 길이 끝나는 곳에서도 길이 되는 사람이 있다 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다 강물은 흐르다가 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎은 흩어져도 보라 사랑이 끝난 곳에서도 사랑으로 남아있는 사람이 있다 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다 사랑이 끝난 곳에서